ส่วนนะ มาเป็นบางส่วน เพราะว่าโลกาภิวัตน์ โลกมันเปลี่ยนไป มันเจริญไปเรื่อยนะ ในด้านวัฒนธรรมมันก็อยากลดน้อยถอยลงไปแน่จักหน่อย วัฒนธรรมประเพณีอีสานของเฮานะ ก็อยู่นำกันในวัดกับบ้าน บ้านกับวัดนะ ได้พึ่งพาอาศัยกันนะ ดินก็ดีไปนำหญ้า มาบังในดินซุ่ม เพิ่นว่าหญ้าบ่ตายเหี่ยวแห้ง ดินเลี้ยงแต่ค่อยงาม เสือก็เพิ่งป่าไม้ลี้ซ่อนบังพบ ป่าก็อาศัยเสือจั่งค่อยยังมีไม้ เพิ่นว่า ตั้งแต่เฮือคาแก้ง ยังเอาเกียนไปแก่หั้นเด้ เพิ่นว่าบัดหาเกียนสิขวมแม่น้ำ เฮือยังได้แก่เกียนว่าซั่นนะ เพิ่งพาอาศัยกันเนาะนะ คน พระเพิ่งวัด พระเพิ่งบ้าน บ้านเพิ่งพระเด้นะ ยามลำบากมาก็อาศัยพระนี่ละนะ ยามเป็นบุญเป็นงานก็อาศัยพระ ยามยาคูเฮ็ดการเฮ็ดงานก็อาศัยญาติอาศัยโยมคือกันเด้นะ ได้มาจัดมาแต่งมาเฮ็ดมาทำนำเดียวนะ มาซอย มาเบิ่งมาแยง มาอุปถัมภ์มาทำการเฮ็ดงานแต่ละการแต่ละงานแต่ละสิ่งแต่ละอย่าง ถ้าขาดการอุปถัมภ์จากญาติโยมบริษัททั้งสี่ เพิ่นว่านะ มีพระภิกษุ ภิกษุณี อุบาสกอุบาสิกานะ ขาดผู้ใดผู้หนึ่งมันก็งานมันก็บ่อยากสำเร็จปานใดเด้เนาะ โอ้ย ขวัญซ้ำ บ่ได้สดจะเด้ออีพ่ออีแม่ ใครดอกมันลงไปหั่นเนาะ มันลงเข้าถ้วยนั่น มันพลาดได้อยู่ดอก บ่มีปัญหานะ ยังหลายอยู่ นั่น ใครแต่บ่คุบหลายถ้วยแล้วอะ ลงรถมา คว่ำแค่ถ้วยเดียวว่าซั่นนะ ก็ 10 โมง 5 นาที โอ้ ยังเวลาหลายอยู่นะ ยังเวลาอยู่จังหวะ สักฮ้อนเด้อ มันได้สิฮ้อน ฮ้อนแล้ว โอ้ เปิดพัดลมมันก็ฮ้อนแล้วเนาะ พี่น้องสองตำบล เอาเปิดเด้อ พัดลมก็ไม่ออกเอ้ยนะ เปิดเอานะ มันฮ้อนมันเย็นก็ได้นะ แต่ว่ามานั่งโฮมกันก็หลาย ก็สิฮ้อนเนาะ เปิดพัดลมเนาะ มันเย็นนะ มันก็สิสบาย เฮานั่งก็จะเย็นสบายได้นะ พัดลมก็มีหลายเนาะนะ เอา แม่ครัวกำลังจัดเตรียม โอ้ เอาเบิ่งซอยกัน เพียงซอยกัน บ่เย็นก็เปิดเอาหลายๆ เด้อ พัดลมเปิดก็โตมันจะเย็นนี่ดอก ดอนมะแข้ง โอ้ หลับเท่าตัวนี้เนาะ นะ มาซอกเบิ่งทั้งพี่ซะก่อน ก็หลายอยู่เนาะ ทางครัวนะ ทางครัวเตรียม มีแต่แขกจ้อยๆ สิได้เจ้าภาพมานะ มีแต่แขกทั้งเบิด เดี๋ยวเบิ่งมีแต่ชาวบ้านอื่น แต่บ้านน้ำเที่ยง เดี๋ยวจะยกมือขึ้นได้ไหม ผู้ใดอยู่บ้านน้ำเที่ยง มีแต่แขก โอ้ เนาะ อุดมสมบูรณ์นะครับ ข้าวกับน้ำนะ นะ กับข้าวกับน้ำอุดมสมบูรณ์นะ ได้การอยู่ดอกหมดปีนี้เนาะนะ พี่น้องตำบลบ้านโพนนะ ตำบลบ้านโพน ตำบลโพนงามนะ มาร่วมอุปถัมภ์อุปถัมภ์ในมื้อแรกนะ ในมื้อแรก ในงานแรกนะ ของการสอบธรรมสนามหลวง ที่สนามสอบวัดพุทธนคราภิบาล ตำบลน้ำเที่ยง อำเภอคำจี จังหวัดมุกดาหาร ตำบลโพนงาม เจ้าคณะตำบลเพิ่นก็ได้พากันมาฮอด ย่างเลยแบบไป ก็ทางพระครูอภัยเนี่ย หลวงปู่เหลือเนาะ ก็ได้มาฮอดแล้ว ปีนี้เจ้าก็ได้รู้กันคิดลูกหาจะลงบุกมา สอบธรรมสนามหลวงนะ ปีนี้นะ ผู้ที่เข้าสอบธรรมสนามหลวงนะ 20 กว่ารูปนะ ที่บวชจำพรรษานะ ที่อยู่ในพรรษานะ ในพรรษานี้น้อยนะ ปีที่แล้ว ปีนี้บ่หลาย ปีที่แล้วก็หลายอยู่ 30 กว่านะ ปีนี้มีน้อยนะ บ่หลายปานใดนะ ที่มาอยู่จำพรรษา แล้วก็สอบธรรมสนามหลวงในระดับนะ ชั้นตรีนะ ในระดับชั้นตรีนะ มี 20 กว่ารูปนะ บวชน้อย แต่ว่าบวชดุอยู่ได้ล่ะ บวช 3 มื้อ 7 มื้อ นะโมก็ยังบ่ทันได้ท่องได้ดอกนะ ก็ไปแล้วนะ จัดงานซะบักใหญ่บักโตหนึ่งได้นะ แต่ว่าบวชน้อยๆ ซะนะ บ่คุ้มกับค่าเงินนะ มาหยัง ผลไม้ กำลังโทรเด้อ คุณครูเพ็ญศรี ยายเลิศมารถไหม เออ นี่บ่ ไปบริจาคน้ำโพธิ์ได้เด้อ เดี๋ยวนะ ไปบริจาคน้ำโพธิ์ ปีหน้าท่าน ผอ. ยงยุทธเพิ่นนะ ก็รับสายทานสายศรัทธาจากญาติพี่น้องที่ได้มาร่วมอนุโมทนาร่วมสมทบจตุปัจจัยไทยธรรม ในการสอบธรรมสนามหลวง เงินทั้งหลายไปทั้งหลาย บ่ได้ไปปั่นบัคคาร่าดอก ซื้อกับข้าวกับน้ำ ซื้อน้ำปานะนะ มาถวายพระถวายเณรนี่นะ ในวัดนี่ นี่ก็ยังบ่พออยู่เด้อ นี่ก็ได้ บ่แม่นว่า ทางวัดพุทธเพิ่นมีหลายเด้ เพิ่นบ่มีดอกนะ แต่เพิ่นให้สังเกตเบิ่งศาลาของเพิ่น พุ้นน่ะ มีแต่ของลุกของเพ ทางหลังปูเพดานลุกลงหมดนะ ทางหลังนะ บ่มีเงินสดนะ จัดงานลุกอยู่แล้ว แต่ว่าอาศัยพี่อาศัยน้องนั่นแหละ อาศัยญาติอาศัยโยมได้เบิ่งได้แยงได้พึ่งพาอาศัยได้ช่วยกันนะ ช่วยพุทธาประดับ ช่วยทะนุบำรุงพระพุทธศาสนานะ พุทธศาสนาอยู่ยืนยาว ยาวนานยืนหมั้นไปอยู่กับลูกกับหลานกับชาติไทยของเรานะ อยู่ที่ไทยเฮานี่แหละเนาะนะ ทั้งพระทั้งโยมนี่แหละนะ เบิ่งช่วยกันแยงช่วยกันนะ แล้วก็เดี๋ยวเป็นผู้ เออนะ ก็ตั้งหาไว้แล้วนะ 2,500 ปี เก่าก็คือจิตใจของคนเฮาคือเก่านะ บ่คือเก่าคือหลัง มันจะแกว่ไปทางใหม่นะ ไปนำเทคโนโลยีนะ ไปนำแนวอื่นพู้นแหละนะ เทคโนโลยีนะ มันทันสมัย มัน ตอนนี้มันก็ยุคโซเชียล นี่ ยุคโซเชียล ก็ตามแล้วบัดนี้นะ ตามโซเชียลไปนะ แต่ลืมเสียบัดนี้ ทั้งที่เฮาได้เคยเฮ็ด เคยทำ เคยปฏิบัติมา ก็ลืมไปเรื่อยๆ ทางบ้านยาคูอยู่บ้านหนองยางนะ อยู่วัดน้ำพะวันนี่ก็ พระก็เฮ็ดเรื่อยๆ เด้ บุญประจำปี บุญประเพณี ก็อันนั้นนะ ให้เพิ่นนะ ให้เพิ่นสวดหนึ่งนะ จ้า สวดหนึ่งนะ มันทำให้แล้ว ที่จะเป็นต่อ วันแห่กำลังจัดเตรียม เกรงใจ แต่ว่าอยากเฮ็ดอยากทำ มันเจริญรุ่งเรือง ว่าก็ได้มีการพัฒนาขึ้นนะ ในทุกๆ ด้าน ในแต่ละอย่างนะ ก็ได้เฮ็ดเอาแหละ ไปโยมก็คือว่ามาโอ้ติดอย่างกันพระกันติ ก็ได้มาเป็นมาเฮ็ดมาซื้อมาแลกอุปกรณ์มาเฮ็ด แต่ละเฮ็ดทุกประตูวัดนะ หลังคาท่านเลย เป็นหกสี่นะ แต่ เฮ็ดเองเนี่ย บ่ได้จ้างสร้าง อันนี้เฮ็ดเองนะ เฮ็ดเครื่องเอง เฮ็ดเอง เฮ็ดเองทุกแนว ในทุกประตู ถ้าจ้างสร้างประมาณ 4-5 แสน น้อย ยิ้ม อันนี้เพราะว่าทางครูเนี่ยผู้ช่วยก็ทำงานเพิ่นก็เป็นช่างแน่นะ ทางลูกศิษย์วัดแน่เป็นช่างแน่ ช่วยเฮ็ดที่สามสี่คน สามคนนะ ทุกประตูของแม่นะ แต่งานเอาที่ครูเทศน์ก็ได้ประกาศทางฟังใจ เยาวชนพี่น้องพวกสายปัญญาแล้วมาช่วยเป็นบางช่วงนะ เพิ่นงานเวียกงานบ่ได้ แต่ว่าขอแค่เพิ่นมาช่วย พี่น้องกำลังหลั่งไหลมา บางทีบ่เสียแฮง บ่ตื่นแฮง เฮาก็ให้เพิ่นมาช่วย ก็อันนี้ยกมาเฉพาะปกติเฮ็ดอยู่รุ่นอยู่ก็ แต่ว่ามาตรวจรวมก็คือสอบทางสนามหลวงก็ปะงานนั้นมาสอบที่ก่อนนะ มาสอบอยู่ที่เป็นสำเร็จเสร็จสิ้นแล้วก็จะสิกลับไปเฮ็ดเวียกเจ้าของเก่า แต่นั่นก็มันก็บ่หลายหรอก แต่ก็ฟ้าวอยู่ แต่ว่าก็ปะไว้ซะก่อน อย่างปะไว้ซะก่อน มาเฮ็ดงานส่วนรวมก่อน งานส่วนตัว งานส่วนรวมนะ ว่าปะให้ไล่จักงานจักหม่องเนาะ งานส่วนรวมมาซอย งานส่วนตัวก็จบไว้ นี่ก็เป็นการที่แต่เฮาได้ซอยกัน คือวันนี้เนาะ ได้มาร่วมกิจกรรมกับทาง อันนี้คือลาบสาหร่าย ลาบเทา ลาบเทา ลาบเทาน่ากิน ลาบสาหร่ายอีสาน ลาบสาหร่ายอีสานมาจากหนองสำราญ ต้นไทรประธานประเพณีไทยบ้านนาเองทุกคนเนาะ แล้วก็ได้ทุนหลายได้หยังหลายเพื่อพี่เพื่อน้อง โอ้ย หวัดดีแม่ อันนี้โอกาสดีของเรา เฮ็ดหยังมาเนาะมื้อนี้เนาะ ได้มาร่วมอุปถากประดับพระภิกษุสามเณรหลายวัด เบิดเขตอำเภอขอนแก่นนะ แกงถ้วยเดียวเลี้ยงพระ ลาบสาหร่ายบ่ นะ แกงหม้อเดียวเนี่ย ลาบสาหร่ายอีสาน ได้บุญหลาย โอกาสดีของเราได้มาร่วมอุปถากประดับพระเณรที่เข้าสอบทางสนามหลวง วัดผลความรู้นะ มื้อนี้ก็เป็นมื้อแรกนะ ก็คือสิเป็นวิชาเรียนความแก้กระทู้นะ เป็นแก้หัวข้ออักข้อธรรมแหละนะ พี่น้องโพนงามมาแล้วบ่ เพิ่นว่านะ แต่งนิทาน หรือว่าแต่งนวนิยาย แต่ว่าเป็นทางนักเขียนเพิ่นว่าก็ได้นะ เพิ่นตั้งกระทู้มาให้ นางบัวลอยนะ 20 บาท นางกิ่งแก้วนะครับ 20 บาทนะครับ นางเกสร 20 บาท จะมีบ้านตุ่มหวานนะครับ หมู่ 3 หมู่ 5 หมู่ 8 ตำบลโพนงามนะครับ เอาสั่งสองกระสอบ มาม่านะครับ สามถุงนะครับ มีปลากระป๋อง มาแอบอยู่ตรงนี้ สองกระป๋องนะครับ ปัจจัย ถึงแล้ว สาวสวยมาจาก เอาคือเทิงผัดเครื่องปรุงผัด เจ้าไปนำปรุงแล้วเรียบร้อย ปรุงอยู่ไส เกาเหลามาสั่น พยาแล้วยกว่าเกาเหลาผัดบ่ได้ปรุง มันก็เอาไปเป็นปรุง แซ่บ สวัสดีค่ะ สวัสดีค่ะ พี่น้องตุ่มหวานมาหลายบ่ ตุ่มหวานหลายจ้า มา 10 คันรถเนาะ จ้า 10 คันรถ 358 นี่อุดมสมบูรณ์มากเลย